Καλησπέρα. Уважаеми гости, Αγαπητοί επισκέπτες, уважаеми членове на Българо-гръцкото дружество Пиргос, Бургас, αγαπητά μέλη του Βουλγαροελληνικού Συλλόγου Μπουργκάς, за мен е удоволствие от името на управителния съвет да ви приветствам с добре дошли. Για μένα είναι χαρά να σας καλωσορίζω στη σημερινή μας εκδήλωση. Наши гости Οι επισκέπτες μας са приятелите ни от град Александруполис είναι οι φίλοι μας από την πόλη της Αλεξανδρούπολης и тази връзка осъществихме благодарение на истинския приятел на България, госпожа Йоано Алеха. Και αυτή την φιλία και την ένωση την οποία κάναμε και τώρα εδώ την χοροδιακή συνάντηση που κάνουμε, την οφείλουμε στην υποφαινόμενη. Месец март е знаменателен за нашите два народа. Ο μήνας Μάρτιος είναι σημαντικός για τα δύο έθνη. На 3 март България празнува освободението си от турско робство. 3 Μαρτίου η Βουλγαρία γιορτάζει την απελευθέρωση της από τους Τούρκους. На 25 март Στις 25 Μαρτίου Република Гърция чества националния си празник. είναι η εθνική εορτή της Ελλάδος. Революцията срещу турците. На 25 март 1821 година 25 Μαρτίου του 1821 патриарха на Патра Германус издига гръцкия флаг. ο Πατριάρχης Γερμανός στην Πάτρα σήκωσε την σημαία την ελληνική. С това се поставя началото Με αυτό έδωσε την έναυση на въоръжената борба срещу турското владичество. της Επανάστασης απέναντι στους Τούρκους. Сега, когато двата народа честват своите празници, аз съм радостен да ви поздравя още веднъж с тези събития, да пожелая на всички вас много радост, много успех. Έτσι λοιπόν, εφόσον και τα δύο κράτη γιορτάζουν την έναρξη της Επανάστασης και την απελευθέρωσή τους με τους πολέμους έναντι των Τούρκων, αισθάνομαι εθνικά περήφανος και χαίρομαι και θέλω για άλλη μια φορά να συγχαρώ όλους μας που νικήσαμε, για αυτές τις νίκες που αποκτήσαμε. Много години България. Χρόνια πολλά Βουλγαρία. Χρόνια πολλά Ελλάδα. Χρόνια πολλά Έλληνες. За много години българи. Χρόνια πολλά Βούλγαροι. Наши гости тази вечер са състава Οι φίλοι μας, Оймилос от Αλεξανδρούπολης, οι φίλοι μας αυτό το βράδυ είναι η χοροδία του Καλλιτεχνικού Ομίλου Αλεξανδρούπολης. и женския състав към дружество Българо-гръцко приятелство Пиргос Και η χοροδία του Ελληνοβουλγαρικού Συλλόγου Πύργου Ангера. Άγκυρα. Диригентите на двата състава са Апостолос Куюмджис от Гърция и Александър Перпелиев от България. Τα ονόματα των μαέστρων των δύο χοροδιών.
Θα κλείσουμε το πρόγραμμά μας.
Сега ще довършим нашето програма και θα σας πούμε τον ύμνο της πόλης μας. и ще ви кажем нашия хъм на нашия град Александрополис. Скъпи приятели, благодаря за аплодисментите. Радвам се, че имахме възможност един прекрасен състав да чуем. Χαρήκαμε που είχαμε την τύχη να ακούσουμε μια τόσο ωραία χοροδία.
и не се съмнявам, че сме поставили началото на едно дълго приятелство. Και χαίρομαι που θα ξεκινήσουμε θα κάνουμε μια καινούρια αρχή φιλίας, η οποία θα συνεχίσει για αρκετά χρόνια. А сега искам от името на Сдружението за българо-гръцко приятелство Пиргос, Бургас. Και τώρα λέει εξ ονόματος του Ελληνοβουλγαρικού Συλλόγου Πύργος του Μπουργκάς Да поднеса една икона на Свети Никола, покровителя на нашия град. Σας χαρίζω μια εικόνα του Αγίου Νικολάου που είναι ο βολεμός της πόλης μας. Надявам се, че Свети Никола ще закриля и град Александрополис. Εύχομαι ότι ο Άγιος Νικόλαος θα προστατεύει την πόλη της Αλεξανδρούπολης. Μα και ο Άγιος Νικόλαος είναι ο προστάτης της Αλεξανδρούπολης. Σветή Νικόλα, Σветή Ανάσια Γκραντ Αλεξανδρούπολης. Подаръци от Българо-гръцкото дружество. Τα δώρα λέει από το Ελληνοβουλγαρικό Σύλλογο. Подаръци от Народното читалище ФАР. Και από το πολιτιστικό Нашия партньор Φάρος. в работата ни за разпространение на приятелството ни с Република Гърция. Για τη φιλία που αναπτύσσουμε. Благодаря още веднъж. И ние от нашия ред ще ви подарим нашия знак на нашия град Фар на Александрополис. Благодарим.